다 같이 사나 보다. 그런가 봐요. 와, 민우 씨 같아요. 민우는 방에서 자고? 그러네. 네, 안녕하세요. 오래간만에 방송에서 인사드리는 신화의 어떡해, 이거 오랜만이다. 이민우입니다. 반갑습니다. 신화가 최고의 가수로 세상에 하나뿐인 저희 신화창조 팬 여러분들께 지지고 감사드립니다. 와, 탄력 봐. 야, 여기서 또 이렇게 보네요. 그러게요. 지영 씨는 민우랑 어떻게 친했어요? 저는 엄청 친했어요. 아, 진짜? 저랑 활동이 겹쳤었거든요. 안녕하세요. 전 70대 이희봉, 신화 이민우 아버지입니다. 아, 진짜 인상이 인상 너무 너무 좋으시다. 진짜. 안수연이고요. 나이는 묻지 마요. 오, 그렇게 안 보이셨나요? 공개해버렸어, 아버지가. 한 살 연상 연하시구나. 민우의 하나뿐인 누나 이영미고요. 누나가 지금 51세시네요. 완전 동안이다. 그때 두 분 다 결혼 안 하신 거예요? 예, 민우 씨랑 누나 두 분 다 결혼 안 했고요. 부모님이랑 같이 사신대요. 의외예요. 그쵸. 민우 씨는 되게 굉장히 일찍 독립하고 그랬을 것 같은데. 그런 스타일인 것 같은데 부모님이랑 다 같이 살고 있네. 서진 씨는 몇 살에 독립했어요? 저는 19살에서 20살 넘어가는 해에 인천 부평에 300에 35만 원짜리 어. 6평에 첫 독립을 했어요. 그래서 그러면서 이제 길거리 공연하시고. 그쵸, 그쵸. 아, 그랬던 거구나. 그때는 큰 꿈을 부풀고 막 올라왔죠. 그때 딱 시골에서 올라오면 뭐든지 다 잘 될 줄 알고 올랐었는데 다 안 되는 거예요. 일도 점점 없어지고 그러다 보니까 보증금도 막 까먹고 하니까 이사도 9번이나 다니게 되고. 9번? 네. 야, 그래서 막 반지하 갔다가 옥탑방 갔다가 그러다가 막 다른 가게에 얹혀 살다가 막 병원 가서 몰래 딱 씻고 나오고 그렇게 버티면서 살았던 것 같아요. 근데 왜 부모님 그래? 그러니까 내가 그게 궁금해요. 괜찮아. 불편한 건 없어. 불편한 건 없지. 아,